รรยากาศแคมคองทุกคน ตอนนี้น้ำกำลังขึ้น ฝั่งนั้นจะเป็นฝั่งโพนทองทุกคน เมืองโพนทอง วัดภูสะเหล่า ป้าเบิ่ง เหอะไม้ คอนไม้ทุกคน น้ำกำลังขึ้นเนาะ เบิ่ง บรรยากาศแคมคองทุกคน เดี๋ยวไปฝั่งโพนทองทุกคนเลย วิวสวยงามอีหลี เลาะชมวิวแคมคองทุกคน เบิ่งเหอะไม้ คอนไม้มันไหลมา นี่จะแม่นลำน้ำสิโดนทุกคนเว้ย ปากน้ำสิโดนซัดใส่ มาเชื่อมใส่แม่น้ำคองทุกคน ใส่เบ็ดเนาะ คือสิถืก โอ้ บรรยากาศยามแลงทุกคน มาเลาะชมวิว คือสิม่วนเนาะ